안녕하세요. 아재부동산TV 이소장입니다. 오늘은 부동산을 처분하는데 필요한 위임장에 대해서 알아보도록 하겠습니다. 부동산을 처분하는 경우에 대부분 본인이 직접 계약에 참여합니다. 하지만 직접 처리할 수 없는 경우에는 위임장이라는 문서를 작성하여야 합니다. 위임장이란 무엇일까요? 사전적인 의미로는 다른 사람에게 대리권을 줄 것을 표시한 문서라고 적어져 있습니다. 나의 권한을 다른 사람에게 주는 것을 표시한 문서가 위임장인 것이죠. 그러면 위임장에 기입하는 사항들은 어떤 것들이 있을까요? 첫 번째 위임인, 두 번째 수임인, 세 번째 위임하는 내용, 네 번째 별도의 조건, 다섯 번째 위임한다는 문구, 여섯 번째 위임일자, 일곱 번째 날인 서명, 그리고 첨부로 인감증명서가 들어가야 합니다. 자세하게 설명을 드리자면 위임인과 수임인은 잘 아실 테고요. 위임하는 내용에는 예를 들어 부동산 매각, 매입이라고 할 수 있지만 조금 더 구체적인 내용을 기입해야 합니다. 서울시 무슨 구, 무슨 동, 몇 번지, 몇 호라는 구체적인 소재지와 함께 면적이나 구조 등 좀 더 자세한 사항들을 기입하는 것이 좋습니다. 또한 별도의 조건이란 특별 사항들을 말합니다. 예를 들자면 매각을 하였을 때 어디 계좌로 입금을 받는다고 명시하면 매각 대금을 다른 계좌로 받아 도망갈 수 있는 불미스러운 상황을 미연에 방지할 수 있고요. 또한 부동산 매입 후 전세 및 월세 계약에 관한 사항도 위임한다는 문구를 적어 놓을 수 있습니다. 각각의 상황이 모두 다르니 그 상황에 맞게 작성하시면 됩니다. 위임일자를 기입하는 것도 서류 작성의 기본 중 기본입니다. 마지막으로 날인은 인감도장으로 날인합니다. 당연히 부수적인 서류로 인감증명서가 첨부되어야 합니다. 인감증명서는 당일 기준 3개월 이내에 발급분에 대해 효력이 있으니 발급일을 잘 확인하셔야 합니다. 앞서 말한 내용을 토대로 위임장을 작성하셨다면 그림과 같은 위임장이 작성될 것입니다. 서류를 작성하였다면 오탈자가 없는지 잘 확인하시고 날인하면 됩니다. 그리고 인감증명서를 발급받아 첨부하면 됩니다. 반드시 날인된 인감도장과 인감증명서의 도장은 동일해야 합니다. 간혹 잃어버리시고 도장이라고 우기는 경우가 있는데 그런 경우에는 계약을 진행할 수 없다는 점 잘 알고 계셔야 됩니다. 날인할 때는 도장을 잘 찍으셔야 합니다. 만약 잘못 찍어서 잘 보이지 않는다면 그 옆에 다시 찍어도 상관없습니다. 위임자가 국내에 있는 경우에는 대부분 공증은 하지 않지만 해외에 있는 경우 주재하는 국가에서 공증을 받아와야 합니다. 그 나라에서 공증 후 대사관 도장을 요구하는 경우도 있으니 잘 알아보시고 준비하셔야 합니다. 그러면 공증 방법에 대해서 알아보겠습니다. 위임장 공증을 사서증서 공증이라고도 합니다. 만약 국내에서 공증을 해야 한다면 다음의 서류가 필요합니다. 원본, 신분증 및 본인 도장, 이것들을 가지고 주변에 있는 공증사무실에 가셔서 공증을 받으시면 됩니다. 참고로 본인이 직접 공증을 하는 경우에는 인감도장이 필요 없습니다. 인감도장이 아닌 막도장이라고 하는 일반 도장을 사용하시면 됩니다. 별도로 보이시는 양식은 민원서류 발급에 관한 위임장 서식입니다. 쉽게 말해 주민센터나 구청에 가시면 민원서류 신청 시 필요한 위임장이 있을 겁니다. 바로 이 서류이죠. 여기에 날인하는 도장은 인감도장이 아니어도 됩니다. 대신 위임인의 신분증이나 신분증 사본이 필요할 수 있으니 사전에 주민센터에 전화하여 미리 확인하시고 준비하시면 됩니다. 오늘 위임장에 대해서 알아보았는데요. 여러분들에게 많은 도움이 되었길 바랍니다. 더 궁금한 사항이나 필요한 자료가 있으시면 댓글이나 이메일로 문의 바랍니다. 이상 아재부동산 이소장이었습니다. 감사합니다.